హాయ్ గాయ్స్! ఈరోజు మేము పండగ పప్పలు చేస్తున్నాం. ఏం చేస్తున్నామంటే జంతికలు చేస్తున్నాం. మేము ఒక 2 కేజెస్ పిండి కలిపాము. మధ్యాహ్నం స్టార్ట్ చేసి పిండి కలిపి పక్కన పెట్టాం. అది నానేయాలి కాబట్టి అంతలోపు భోజనం చేద్దామని కూర్చున్నా. ఈరోజు నాకు చాలా ఇష్టమైన కర్రీ. ఏం కూర అంటే తలకాయ. అది నీ తలకాయో నా తలకాయో కాదు, మేక తలకాయ. తలకాయ పులుసు మా నాన్నమ్మ చాలా బాగా చేస్తుంది. చిన్నప్పుడు ఆ కూర తినాలంటే ఛీ! ఏంటో నల్లగా ఉంది, కుక్క మాంసంలాగా ఉంది అనుకునేదాన్ని. అస్సలు తినేదాన్ని కాను. కానీ ఇప్పుడు చాలా ఇష్టంగా తింటున్నా. టేస్ట్ మాత్రం మస్తుంటది మా నానమ్మ చేస్తే. ఇంట్లో నాన్ వెజ్ కర్రీ అయితే అమ్మ తినిపించే స్టేజ్ నుంచి మనం తినే స్టేజ్ వరకు వచ్చేసాం అప్పుడే. రోజులెంత స్పీడ్‌గా గడిచిపోతున్నాయో. నాకొక బోన్ కూడా వచ్చింది. హే! కట్టెల పొయ్యి మీద చేస్తే గ్యాస్ ఆదా అవుతుందని దీని మీద చేస్తున్నాం. కానీ పొగకి నా కళ్ళు చూసారా ఎలా అయిపోయాయో! అవన్నీ అయ్యేసరికి 5 అయింది. ఈ బకెట్ ఎప్పుడు నిండుద్దో ఏమో! బాయ్ గాయ్స్. థాంక్ యూ ఫర్ వాచింగ్.